รียบร้อยครับผม ฆ้องเสียวจัดแล้วครับ แต้มที่ 2 ของการฝึก เรียบร้อยแล้วครับ ฆ้องเสียวครับ ใส่แล้วบ่ทันโดน ไปใส่ตัวพุ่นหลบมา มาฟังคราวหนึ่ง เหยียบพอดีครับ พ่น ว่าเดี๋ยวเทิงมันครับ ดิ้นบ๊อบๆ อยู่ เดี๋ยวลองมาปลดนะครับเด้อ ติดตามต่อกันไป ฆ้องเสียวจัดแล้วครับ แต้มที่ 2 ของการฝึกของมัน เดี๋ยวเอานกลงมาเบิ่งครับ ไหนครับผม มาแล้วครับมื้อนี้ จัดแล้วเหมือนเดิม ฆ้องเสียวครับ ฆ้องเสียว ฝึกบักฆ้องเสียว เดี๋ยวปลดนกกันครับผม เอาครับ จัดไปแล้วครับ เซียนนิโน่ครับ บ่พูดพร่ำทำเพลง บักสิงห์ซ้ำไหว เพิ่นว่าซื้อนกว่าซั่น ใส่อยู่พุ่มดอกครับ พุ่มเตี้ยๆ เหยียบจน ห่วย นั่นมาเอาอะไร คนหางหลุดมันเหรอ โอ้ย เจ้าของเพิ่นทั้งยิ้มทั้งหัวครับ เอาลงมาเบิ่งดู เอาลงเลยเนาะ ฟักลาบครับ เสียงหน่อยครับ นี่แหละครับ บ่ไกล บ่ไกล โอ้ ดีใจหลาย ได้มากแล้วครับมื้อนี้ เอา มันหมานเด้อครับ มันหมานสุคน หมานแล้วเด้อครับ มื้อนี้นะครับ บักอ่างจัดแล้วครับ มื้อนี้ เมื่อวานบ่ได้เอาบักอ่างไปครับ ย่านบักฟักลาบครับ ก็เลยหลบบักฟักลาบครับ เลยมื้อนี้เราบักอ่างมาครับ นะครับ จัดแล้วครับ หนึ่งตัวนะครับ ทุ่งบ้านหนองแสงครับนี่ เอาครับ มาแล้วครับ ค่อนเช้าครับ รออีกค่อนบ่ายครับ บักอ่างสิสู้บักฟักลาบได้บ่ เบิ่งเอาครับ บาดนี้ ครับผม สวัสดีครับ ฆ้องเสียวจัดแล้วครับ ฆ้องเสียวจัดอีกแล้วมื้อนี้ ไต่บ้านกุดกว้างข้างลำน้ำพองครับ อ๋อ ดิ้นบำบำบำเลยพุ่นนะ โอ้ ครับ มา ลงได้ ลงได้ ค่ำแล้ว ฆ้องเสียวครับ จัดแล้วคือเก่า ครับ มื้อนี้เอาบักบึงขิมมา บึงขิมมาแก้มือ มื้อวานนี่ มันเข้าแล้วมันบ่เหยียบ มันเต้นไปเต้นมา เลยเปลี่ยนต้นใส่ใหม่ เดี๋ยวสิไปเบิ่งกันนะ โอ้ นี่ต้นดูน้อยพุ่นน่ะ เสียงบักอ่าง เสียงใหญ่เข้าไปเถียงกัน แต่เดิกๆ พุ่นมื้อเช้านี่ มิดจันลั่น ย่างไปเบิ่งจักบาดกัน บินออกสองตัว เอา คือเสียงดิ้นปัวๆ เสียงนกต่อหรือเสียงนกเสลยเนาะบาด พะเนียดลั่นข้างหนึ่ง ยังบ่ อุ้ย ยังอยู่ครับ ยังอยู่ เสร็จเลยบาดนี่ เจือบ่บาดนี่ ของแท้อยู่ครับ นี่บึงขิม นี่บึงขิม นี่เฉลยครับ เฉลยหางสีกีดีอยู่นี่ ใส่มันกันนะ เนี่ยมึง สีแดงยิ่งครึ่ง เอา คือข้อแดงสิ เอา หมาน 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 หมานแล้วครับ หมานแล้ว หมานแล้ว มื้อนี้ มื้อนี้นิโน่จัดอีกแล้วครับ อยู่กุดลมครับ ซื้อหน้าตาสุกกันแล้วครับ รอบพ่อง โอ้ เด็ดครับ ตัวนี้เด็ด เด็ดจากยอดเลย โอ้ รูปหล่อ 3 ชั่วโมงว่าสิ 3 ชั่วโมงเข้าฮ่วมครับ โอ้ เจ้าของเพิ่นยืนโตเก่ง ผมมื้อนี้บ่ได้ดอกครับ บักฟักลาบมันเป็นเพี้ยๆ โอ้ จบคลิปแค่นี้แหละครับ สวัสดีครับ ไปเบิ่งบึงคิมอีกแล้วครับ มื้อนี้ใส่ไปแล้ว เสียงสู้กันอยู่ สนองพะเนียดใหม่สร้างวันบ่เนาะมื้อนี้ ฮะ คือดังปัวๆ เนาะ แต่เก่าปัวๆ นี่มันแม่นเด่น เสร็จแล้ว เฮ้ย เอา พะเนียดลั่นตัวนี้ไหม ฮะ เห็นแต่หัวหมอกกอก หางสีจีดี โอ้ย แม่นเลยเด้อบาดนี่ เดี๋ยวนะครับ ลงมาพุ่น ดิ้นปั๊บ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 พุ่น ขนแตกโพๆ เลย มีมึง เดี๋ยวเด้อ เดี๋ยวเด้อ จะลงมาให้เบิ่ง สวัสดีครับ เพื่อนๆ ทีมตะฟังพ่องครับ มื้อนี้เอาบักสองกุลล้มมาแอบครับ ได้เฉลยตัวหนึ่ง ข้าจะไปเบิ่งแมคโครเฮ็ดพนังพ่องครับ กลับมาจากเสียงใดติดครับ คนมายืนใกล้ๆ มัน เจ้าสองกุลล้มมัน คู่กากๆ ใส่เจ้าของครับ เบิ่งมันพะเนียดลั่น มันถืกนกจ่อย ส่งสิเป็นมวยแล้วล่ะครับ เอามาเทสซ้ำนก เจ้าสังวาลย์เอามาใหม่นั่น ดึงสถานที่ครับ จั่งค่อยสิเอาออก ตอนนี้ก็เอาบักอันนี้มาแอบก่อนครับนี่ ว่าสิบ่เก็ดแปดเที่ยติ นี่เฉลยตัวที่สองของเขาครับ รอติดตามผลงานนะครับเด้อ สวัสดีครับ เดี๋ยว แต่อยากหัวครับ เสียแรง ได้นกมา กำลังสิเอาออกมาถ่ายโลด บ่ ข้อยก็สิปล่อยมันอยู่ มันปริศนา เสียงใดพ่อจ๋าว่าเตอ แม่น ว่าสิเอามาให้เจ้า ว่าเสียมาร่วมไปใส่กรงร่วมว่าซั่นว่า ได้แต่ขนครับ บินไวๆ ไปพุ่น โอ้ย หาหมานคือกันละ แต่ว่าบ่อยากอยู่นำ มันปริศนา เออ เอา งวดหน้าเอาไหม กำลังสิเข้ากันอยู่พุ่น เอา ครับผม เมียนอีกแล้วครับ บักอ่างผมมื้อนี้ก็ได้นะครับ มาพงมันน้องแสงครับ มาเอานกบ่อนี่ไปเลี้ยงอีกครับ เพราะว่าถือว่าใช้ได้ครับ ก็เลยได้อีกแล้วครับมื้อนี้ ครับ มาผู้เดียว มาก่อนหมู่ ก่อนตาใส กับตาตุ่น กับพ่อใหญ่เกียง มาขี่รถมานำก้นครับ แต่ว่าเพิ่นไปอีกหม่องหนึ่ง เพิ่นว่าเพิ่นบ่มักหม่องนี้ครับ ผมก็เลยมาเอานกนี่ก่อนครับ มื้อนี้ถือว่าคุ้มแล้วครับ อ่ะ สุดยอดครับผม ครับ มื้อนี้ก็มาจัดคอนแลงครับ เซียนนิโน่ย่างออกหน้าครับ คู่สองสามเที่ยว่ามันติดแล้วไหมครับ เสียงกลางครับ โอ้ โพดนี่หมานแท้ครับ ห่วยๆ จะดิ้นแฮงปานนั้น เออ เอา ลงมา หมานแล้วครับมื้อนี้ บักฟักลาบจัดอีกแล้วครับ โอ้ อย่าดิ้น อย่าดิ้น โอ้ คือฮ้องอุกๆ ดีแท้ เออ เดี๋ยว อ่างเตี้ย เอาใส่ขึ้นอีกเลยบัดนี้ งามเลยลูกพี่ เออ อิงไว้หั่นละ เดี๋ยวเฮาใส่ค้อนสอง เอา จั่งใดก็รอลุ้นอีกนะครับ สวัสดีครับ เพื่อนๆ ทีมตะฟังพ่องครับผม มื้อนี้พาเจ้าสองมาสูบน้ำครับ โอ้ งามครับผม ก็เลยเอาออกมานำครับ ได้ยินแต่ว่านะครับ นกตัวนี้เสียงกลาง เสียงกลางฮ้องครับ นั่งกินข้าวอยู่ก็เลย มา จั่งใดก็เสร็จแท้แล้วว่าซั่น เสร็จมันอีหลีครับ บักสองกุดลมเป็นมวยแล้วเด้อครับบัดนี้ เจ้าสองกุดลมเป็นมวยแล้ว จัดแล้วครับผม เป็นแต้มที่สามของเขาครับ โอ้ ลายงามครับนกตัวนี้ เลี้ยงครับ เลี้ยง เลี้ยง ตัวนี้เลี้ยง 100 เปอร์เซ็นต์ มาต่อนกอยู่หลังคลองบ้านกุดมะเขือครับ นั่นแหละครับ อุ้มนั่นแหละครับ นั่นนะ อุ้มต้นขามเทพ มีหนามจักหน่อย ใส่ค้อนเก่าพยายามนี่แหละ ว่าบักอ่างดีเสร็จคือบ่เสร็จ คือคู่คักคู่แน่แต่ โอ้ย ไปเบิ่ง ไปเบิ่งกันครับ สิหมานบ่ครับมื้อนี้ เอานกใหม่ นกใหม่มาแอบ คือเพิ่นว่าเจ้าจันเจ้าว่าซั่น ซื้อมาได้สองมื้อสามมื้อนี่แหละครับ สิหมานหรือบ่หมานครับ เบิ่งกันครับ นกต่อคือดิ้นคักแน่แท้ ถืกบ่ล่ะ พยายาม มันบ่เหลือนะ แต่เก่า เก่งอยู่เด้ โอ้ เบิ่งกันครับนี่ ใกล้แล้ว ใกล้แล้ว ติดบ่ โอ้ ติดอยู่ครับพี่น้องครับ เสร็จแล้วครับ บักอ่าง โอ้ เบิ่งโฉมหน้าอยู่ ดิ้นปั๊บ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 อยู่ทั้งนั้นครับ โอ้ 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 อุ่นครับ ดิ้นคุ้งยุงคุ้งยุงอยู่พุ่นน่ะ เอา จบคลิปครับ จัดอีกแล้วครับ บักอ่างจัดอีกแล้วนะครับ บ่ได้ยินเสียงหยังครับ เพราะว่ามันอยู่หลังโรงงานครับผม แต่ว่าลายคอเม็ดน้อยครับ นกบ่อนี่ครับ ผมมุกกันมาเทื่อแรกนะครับเนาะ จัดแล้วเด้อนะครับ ย่านบ่ทันบักฟักลาบครับผม บักฟักลาบจัดไปแล้วมื้อเช้านี่ บักอ่างก็ขอจัดตามครับผม เอา ผู้ใดออกก็ให้มันหมานครับ ครับ สวัสดีครับ โอ้ย เสียใจนกต่อนะครับ อ่างตลอดครับ เสร็จเลยครับ แล้วนกเขาเข้าคาวเดียว โอ้ย เบิดเลยครับ นกเล่นบาดนี้ สิไปหาใสอีกน้อ บักอ่างก็เสร็จแล้วครับ อาการบ่รอดดอกครับ เบิ่งทรง โอ้ย เข้าคาวเดียว เสียดายเนาะครับ เอาบ่ทัน ไคอยู่ครับ ได้ นี่มันติดพะเนียดซั้น บ่ติดนี่ โอ้ย แย่เลยครับ ตัวต่อไป ครับ บ่หมานครับ มื้อวานบักแหงนก็เอาไปใส่ก็ถืกนกกดครับ อาการบ่รอดคือกันล่ะครับ โอ้ย เบิดแล้วเด้อครับ นกบาดนี้ สิไปหาใสอีกน้อ ครับ เสียดายนกต่อนะครับ อ่างห้าอ่างหกครับ โอ้ย เสียดายแฮง เขาก็ได้สองตัวครับ นกตัวนี้ ใส่สามเทื่อได้สองตัว เอามาใส่เบิ่งมื้อนี้ ยินขันขึ้นสามสี่เทื่อครับ เข้าแต่ยามใดบุครับ ลอยเข้า บ่เห็น โอ้ย เสียใจนะครับเนาะ ครับ ขอบคุณครับ บักอ่างจัดอีกแล้วครับ ตัวที่สองเด้อครับเด้อ เป็นตาสู้บักฟักลาบเด้อเนาะ บักฟักลาบคือจัดเช้าจัดแลงเนาะ บักอ่างก็จัดเช้าจัดบ่าย ครับ สองแล้วครับ นั่นตัวหนึ่ง ตัวที่สองครับ นี่ตัวหนึ่งอยู่เทิงนี้ครับ ครับ สองตัวเด้อครับเด้อ เดี๋ยวผมเอาตัวลงมาเบิ่งครับ ครับ ตัวที่สองครับผม ลายคองามเหมือนครับ นกอยู่แถวนี้ครับ ลายคอหนาๆครับ แต่ว่าตัวนี้สิเสียงน้อยครับ นะครับ ลายคอหนาๆครับ นกอยู่นี่ เอ้า เม็ดน้อยๆเนาะครับเนาะ ทีๆ สนับปีกก็คล้ายๆกันเลยครับ อะไรก็ เอ้า มาแล้วครับ ตัวที่สองครับผม ครับ สวัสดีครับ นี่มาใส่นกนะครับ ตายไปหนึ่งแล้วครับ หว่าง 10 โมงครับ มื้อนี้จัดอีกแล้วเด้อครับ สิ 4 โมงแล้ว โอ้ย เข้ากันบักโดนเนาะครับ ครับ โอ้ย บ่คุ้มเลยมื้อนี้ นกต่อก็ตายเนาะครับ อ่างพร้อมครับ โอ้ย เสียดายแฮง เดี๋ยวเข้าก่อน ลักเข้าแต่ยามใดบุครับ อันนี้มากะ โอ้ย นี่แหละครับ จะเลยตัวที่เก้านี่แหละครับนี่ เหลือลูกน้องอยู่ตัวเดียวนี่แหละครับ โอ้ย พอสิเป็นนกแอบไป นกต่อได้สองตัว อ่างตาย ความหนาดีซ้ำแหมครับ โอ้ย ได้ใส่สามเทื่อ ตายจ่อย ครับ นี่แหละครับ 4 โมงก็จัดเด้อครับ